วัสดีพี่น้องป้องปายสู่ผู้สู่คนนะครับ กลับมาพบกันอีกครั้งกับหนุ่มบ้านโคกนะครับ มื้อนี้กะมาตามผึ้งนะครับ มาคนเดียวเด้อพี่น้อง พรานต้นนี้บ่รู้แบบใดนะครับ เงียบกริบเลย อย่าถามผมนะครับว่าเพิ่นไปไสครับ ผมก็บ่รู้คือกัน หายไปหลายมื้อตั้งแต่สงกรานต์เลยนะครับ นี่มาเลาะเบิ่งผึ้งนะครับ ดูดอกทองอุไรอยู่ข้างนอกพุ้นนะครับ บ่ได้ถ่ายนะครับ ผมย่านผึ้งมันหายนะครับ กะสองตัวแล้วก็ตามมานี่นะครับ น่าจะอยู่เชิงนี้เนี่ยนะครับ เชิงนี้เด้อพี่น้อง ผมส่องนะครับ มีตัวบินขึ้นอยู่ แต่บ่รู้ว่าสิอยู่แบบใด สิอยู่สูงบ่ สิเอาได้บ่ เดี๋ยวมาลุ้นกันเบิ่งครับ เดี๋ยวพาเดินขึ้นไปเบิ่งกันเลย อยู่ทางเทิงนี่แหละครับ น่าจะ 100% อยู่นะครับ เดี๋ยวขึ้นไปเบิ่งก่อน เอาได้บ่ได้ค่อยว่ากันอีกที ขนทอยมากะ เอาไอ้นั่นครับพี่น้อง แม่นหยังเกาะ ขวานตีทอยไหม ขวานที่ลุงทาซานปลาแดกให้มา เอาวางไว้นอกรถ เอาลงจากกระตา บ่ได้เอาขวานมาจ้อย มีทอยก็ขึ้นบ่ได้คือเก่านะ บ่มีแนวตี เดี๋ยวเบิ่งก่อนพี่น้อง ผมว่าอยู่เทิงๆ นี่แหละนะครับ มาตรงนี้มันคือเป็นผาไปเลย ผมยังได้ขึ้นได้ แม่นบ่นะ ผึ้งบินจวดๆ ขึ้นทางนี้เลยครับ โอ้ ดำๆ นั่น เห็นบ่เบิ่ง อ้าว แม่นแท้ๆ โอ้ พี่น้อง โอ้ งึดหลาย โอ้ เดี๋ยวครับ ผึ้งใหม่ งึดหลาย หาความเงย มันเป็นสิฮังใหญ่ฮังโต ส่องอยู่บักโดนพี่น้อง โอ้ เซ็ง แบบนี้ก็บ่สวยงามนะครับ เฮาไปหามิมดีกว่านะครับ โอ้ ว่าจะได้ฮังใหญ่ๆ หัวน้ำก็คักเดี๋ยวนี้ สงสัยกำลังทำหัวน้ำครับพี่น้องนะ ฮังน้อยๆ เดี๋ยวผมมือถือถ่ายให้ดู บ่ได้เอากล้องใหญ่มาด้วยครับ เดี๋ยวมือถือซูมแล้วก็ถ่ายเป็นรูปไปลงให้เบิ่ง โอ้ เซ็งครับ หาเห็นอย่างดี ผึ้งน้อยจ้อย ไป หามิมดีกว่าครับ ผิดหวังจากผึ้งมาแล้ว เฮากะมาเลาะมิมกันลองเบิ่งนะพี่น้อง เผื่อได้จากสองสามรัง ได้บูบูเลย เดี๋ยวลองเบิ่งก่อนครับ โอ้ เซ็งเลย ผึ้งก็ได้ ว่าสิได้น้ำผึ้งเดือน 5 นำเขาก็บ่ได้จ้อยนะครับ ปีนี้ได้น้ำผึ้งเดือน 5 กับเขาฮังเดียวนะครับ ได้จากโลหนึ่งนี่นะว่าพี่น้อง งึดหลาย ไปครับ เดี๋ยวเลาะเบิ่งมิม เลาะมาบ่โดน พ้อฮังแรกพี่น้อง จะเป็นคันๆ ว่ะ มันถือบักตำแยหรือเปล่า อยู่นั่นเลยครับนะ ดำๆ มีน้ำบ่ น่าจะเป็นมิมใหม่นะครับ เดี๋ยวลองควันใส่เบิ่งพี่น้อง มีหยังบ่เนาะ ฮังอ่อนเลยครับพี่น้อง แต่น้ำบ่มีไหม จังใดบ่เฮาเนี่ย มันสิบ่หมาน ไปครับ บ่เอาเด้อพี่น้อง ฮู้ เซ็งว่ะ หลังจากเฮาเบิ่งก่อนนั่นนะครับพี่น้อง บ่มีน้ำ มาก่อนนี้ มีอีกนะครับ นี่ครับ ตรงที่มันจะมีนะครับ มันสิมี อยู่ใกล้ๆ กันเลยนะครับ ก็บ่เป็นตาอยู่ก็อยู่ แต่ผมว่าบ่มีน้ำคือกันคักๆ ครับนะ ดำๆ เนี่ยนะ เดี๋ยวเบิ่งก่อน ฝั่งตรงข้ามมันเป็นสวนเขาเด้อนะ เอาบ่เอา เดี๋ยวเขาก็มาเอานะครับ สั่งมีมดอันดำๆ นั่นเลยพี่น้อง อุ่นนะ แตกมาแล้ว เดี๋ยวนะครับ เอาควันใส่มันก่อน แป๊บหนึ่งครับ ควันใส่มันพี่น้อง มีหยังบ่ โอ้ ฮ้อน โอ้ มุดกันเลย มีบ่เด้อพี่น้อง อู้ บ่มีนะครับ ฮังบักใหญ่เลย เอาเข้าหูซะ มุดกันเลย มุดตัวดำๆ นั่นไง มุดอย่างนี้ บ่มีพี่น้อง ดูตัวมันดูดนะครับ หัวมันสุดตูดเลยไหม พอมีอยู่นะ แต่ว่าบ่เป็นตาเอาดอกครับ ไป เอาไปดูกอใหม่ดีกว่า สองฮังแล้วมิ้นครับ บ่ได้ครับ งึดหลาย งึดหลาย เลาะเบิ่งมิ้มกันต่อพี่น้อง กะยังบ่ได้อะไรอีกเลยนะครับ มิ้มเห็นกะบ่มีน้ำ กอนี้เคยมี แต่บ่มี ยังวะ เฮ้ย เห็นว่าบ่เห็น โอ้ มื้อนี้ทรงบ่หมานแล้วครับพี่น้องครับ เห็นผึ้งก็เป็นผึ้งอ่อนครับ เขาก็คือสิเอาไปก่อนเฮาแล้ววะ เดี๋ยวฮอดมื้อครับ 15 มื้อ 20 มื้อพุ้นแหละครับ มื้อก่อนนี่นะ มีเท่าไหร่ บ่มี โอ้ ไปพี่น้อง เซ็ง